जन्म फास्ट हेबे सेकंड हेबे थर्ड हेबे से मान के पुरस्कार अछि जन्म ना के दौड़ला खाली जितला नाही से मान के प्रति काय अछि गोटला का चामच काय अछि गोटे चामच आ भाई ने भाई बोल करी गोटे चामच ना के से मान काय दवाय ग्लूकोज काय देवा ग्लूकोज दी ग्लूकोज गोटे चामच ना के ग्लूकोज दवाय से मान के कोन मान जोन मन के पलायला मतलब जीती पारले नाही फास्ट हे पारले नाही सेकंड हे पारले नाही थर्ड हे पारले नाही से मान के प्रति गोटला का चामच ग्लूकोज কিন্তু জন্ম নাকি পলাইলাই জিতলাই ফার্স্ট হলাই সেকেন্ড হলাই থার্ড হলাই সেমান তো প্রতি প্রাইজ আছে হালেলুয়া তেবে এই জগতের রହୁଥିବା লোক মানে জন্ম বাক্য শুনি করে মধ্যে পরিবর্তন হেই নাহাନ୍ତି বুঝি নাহাନ୍ତି এ যায় নাকি নিজের জীবনকে পরিবর্তন করে নাহাନ୍ତି বলে সে মানে সে গ্লুকোজ নে পাইলা পারল না হেগা চামচ নে আইলিস তো চামচ ধরে দেবে গোট চামচ গ্লুকোজ চাটি খা বললা তেবে চিন্তা করো যদি আমি আলোকর সন্তান এটি প্রভু কহନ୍ତି যে আমানকু কହୁଛନ୍ତି তুমি আলোকর সন্তান তুমি রাত্রি কি অন্ধকারর সন্তান না হ তুমি আলোক আর দিবসর সন্তান